Entering tunnel number 13. Sir! Emergency, sir! ఇక్కడ ఏ కుర్రోడిని అడిగినా ఫేవరెట్ ప్లే మారుతుంది గాని ఫేవరెట్ ప్లేయర్ మారట్లేదు. పెద్ది ఈ ఏరియాలో ఏమైనా దేవుడి పేరా? నా ఫేవరెట్ క్రికెటర్ పెద్ది సార్. నా ఫేవరెట్ రెజ్లర్ పెద్ది సార్. నా ఫేవరెట్ రన్నర్ పెద్ది సార్. ఈ కుర్రోళ్ళకి పెద్దిగోడు గుళ్ళో దేవుడు కాదు సార్, గ్రౌండ్ లో దేవుడు. అంటే నా పొగరు ఆకాశం నుంచి సుక్కలు రాలి పడతాయి అంటారు కదా. నాకు ఆట గెలవడం కాదు, బతకడం కావాలి. మనం అందరము ఒకే భూమి మీద పుట్టినప్పుడు నువ్వున్న చోట మనిషికి ఇల్లు ఎక్కువ, తామున్న చోట మనిషికి ఇల్లు తక్కువ. పేరు నేను నా కొడుకులకి పిలిచి పని ఎక్కువ. వాడికి ఆట ఆడటమే తెలుసు, మనకు ఆట ఆడించటం కూడా తెలుసు. ఎక్కడ ఈ ఆటకు నా కొడుకు? మాటలతో కాదు, ఆటతో బరిలో గెలిచే మగతనం ఎవరికుందో రమ్మను. రెండు ఆటలని కలిపి ఆడేవాడిని పిలిచే పేరు నాడు పెద్దిసారో. గెలుపైనా ఓటమైనా ఈ కొండ కింద ఊరోడు దేవాలా. మీరందరూ నేను ఆడాననుకుంటున్నారు. నేను పోరాడాను సారు.